안녕하십니까. 저는 경락혁명가이며 리코드 의수를 발명한 명예의학 박사 이홍재입니다. 이번 강의는 13번째로 혁명경락의 내용을 인용해서 기존 경락의 기원과 경락혁명의 이유에 대해서 계속해서 규명하겠습니다. 여러 차례 말씀드린다마는 BC 200년, 지금부터 약 2200년 전에 중국에서 황제내경 소문 영추라는 저술이 편찬돼서 세상에 출현합니다. 저는 이 황제내경 영추의 구침 12원에서 제시하는 서문을 그 당시에 의학혁명의 시도였다고 보고, 그 의학혁명은 성공해서 약 2200년이 흐르는 지금까지 한의라는 이름으로 세계적으로는 TCM이라고 그럽니다. Traditional Chinese Medicine. 전 세계를 지금까지 석권하고 있습니다. 그런데 저는 이 Traditional of Chinese Medicine에 중대한 결함이 있다, 치명적인 결함이 있다고 보고 그것을 규명해서 설명하는 강의를 계속하고 있는 겁니다. 그리고 저는 이것을 잘못된 학문의 결함은, 특히 의학에 있어서의 잘못된 학문의 결함은 반드시 규명해서 바로잡아야 된다. 그래서 저는 경락혁명을 주창하고 있습니다. 제가 제시하는 경락혁명의 이유와 그 내용에 대해서 자세하게 규명을 하고 있습니다. 그리고 이제 이자와 비자에 대해서 비교를 하면서 계속해서 설명을 드릴 이런 계획입니다. 저는 이자를 새로 규명해서 밝혔습니다. 그 이자라는 경락을 새로 제시를 했습니다. 먼저 강의에 이자 경락에 대한 설명을 드렸으니까 오늘도 이어서 이자 경락의 자세한 설명과 소화 기능을 주관한다는 비장에 대해서도 비교를 해서 제시를 하려고 그럽니다. 이자는 소화계에 속하는 장기입니다. 먼저 시간에 말씀드린 팬크레아스, 해부학적 명칭 학명이 팬크레아스. 이자 경락 또는 이자는 여태까지 동이종만 사용해온 장기의 이름이에요. 그게 민간에서는요 지금까지 전달되고 있습니다. 그리고 여기 간이 있습니다. 그리고 그 앞쪽에, 그 옆쪽으로는 한자로 위, 우리말로 밥통, 그리고 밥통, 이 뒤쪽으로 이자가 있습니다. 한자 용어로 최장입니다. 최라는 한자도 강희자전에는 없었다 그럽니다. 강희자전에는 없었던 한자가 일본에서 3, 400년 전쯤에 제시된 한자가 이렇게 최라는 글자입니다. 최장. 이것이 지금은 이제 한국과 중국, 일본에서는 이게 학명이 팬크레스의 우리 쪽, 동양 쪽에서의 한자 이름은 최장입니다. 그래서 저도 이거를 이자를 이장이다야 맞다라고 저는 새로 제시합니다. 이자와 이장. 이 장은 뭐냐면 오장육부라고 하는 한방의 개념이 있는데, 오장은 음장에 속하고 음경락에 속하는 장기에 속하고, 육부는 양경락에 속하는 음장의 짝 개념입니다. 음장은 고유의 독립된 장기를 떨어져 있습니다. 심장 따로, 폐 따로, 폐와 간장은 연결되어 있지 않습니다. 폐와 신장, 우리말로 하면은 이제 뭐 오줌법, 이것은 서로 연결되지 않습니다. 신장과 심장 연결되지 않습니다.
이렇게 고유의 독립된 장기를 음장이라는 기능으로 분류를 했고, 그 다음에 양부는 입에서 들어가면 입으로부터 시작돼서 이 식도를 거쳐서 위라는 것이 있습니다. 위. 이거 우리는 밥통이라고 그러죠. 이 밥통이 여기서부터 시작해서 요거 부입니다. 뭐에 대한 부? 이거를 비장에 대한 부라고 얘기를 하는 겁니다. 그러면 비장과 위는 기능이 서로 도움을 주고 도움을 받고 하는 그런 표리 관계다. 라고 얘기를 하는 겁니다. 근데 이게 소설입니다. 그거 거짓말입니다라고 하는 거죠. 왜? 사실이 거짓말이니까. 이자가 해야 되는 소화 기능의 역할을 순환기에 속하는 비장이 한다라는 기원 전 200년에 시작된 거짓말을 여태까지 2000년 동안에 하고 있는 거예요. 소설을 쓴 겁니다. 이것은 의학으로 전혀 관계없는 얘기다 이거죠. 그래서 저는 이것을 이렇게 규명을 하는 거예요. 아니 이것을 규명을 하는 거예요. 이것이 뭐가 어렵습니까? 기원 전 200년에 시작된 영추의 구침 12원에 근거해서 그 소문 영추의 장상론이라는 게 있고 그 장상론에 의한 것을 한자도 바뀌지 않고 지금 2000년 동안에 답습을 오면서 이 허구를 교수가 이 허구를 배워서 이 거짓말을 이 소설을 교수가 제자한테 가리키고 있는 거예요. 이 허구를 이 거짓말을 이 소설을 저는 이거 못하겠다라는 겁니다. 저 이거 안 하겠다. 이자와 비장에 대해서 설명드리냐면 왜 그러냐면 한방 이론에서는 이자는 장기도 없고 개념이 없고 설명도 없어요. 이자는 없고 비장이 소화 기능과 영양분을 흡수해서 만들어지는 그 기, 우리 몸을 보호하는 기, 이것을 비장이 관리를 한다라고 설명을 해요. 저는 이제 이 비장의 역할에 대해서도 규명을 해서 실제로 이 비장이라는 것이 소화 기능을 하는지, 소화 기능을 포함하는지에 대해서 이렇게 이거 저는 제가 이렇게 규명하는 것이 제가 할 수밖에 없게 돼서 제가 하겠습니다. 그런데 이것은 사실은 2000년 동안 아무도 이렇게 근원적인 경락의학의 침술의학에 대해서 본질적인 문제를 제시하고 본질적인 문제를 예, 개혁하지 않으면 안 된다라고 주창한 사실이 없어요. 2200년 만에 동이족의 후손 이홍재가 이것을 공식적으로 제안을 하고 제가 이제 혁명경락, 신경 십사경락 도해라는 저술을 출판을 했고 거기서 제가 이렇게 제가 제시하고 있는 이런 내용들을 규명을 해서 제시를 했습니다. 제가 감히 2200년 된 전통 학문에 대해서, 전통 학설에 대해서, 전통 한방 의학에 대해서 이거 혁신하고 혁명하자는 주창을 할 때에 이제 유튜브를 통해서 공개적으로 제 얼굴을 이렇게 밝혔습니다. 그리고 저는 보시다시피 이렇게 나이가 많은 노인인데 제 얼굴을 드러냈다는 이것은 제가 제 얼굴을 책임지겠다는 뜻입니다. 제가 규명해서 제시한 이론을 책임지겠다는 뜻입니다. 저의 인격과 제가 이룬 학문을 모두 걸고 제 이름으로 경락혁명을 주창하는 겁니다. 그리고 제가 제시한 경락혁명의 학문에 대해서 오로지 이홍재가 스스로 담당하겠다. 이 한 사람의 올바른 주장이 얼마나 정의로운 것인가. 사필 규정이다. 삿된 것은 반드시 올바른 것, 정의로운 것에 의해서 바로잡아지게 돼 있다라는 진리를 제가 입증하겠습니다. 저는 경락혁명가 이홍재입니다. 저는 경락의 혁명에 모든 것을 내걸었습니다. 학문을 바로잡기 위해서 모든 것을 내던진 한 사람의 학자가 한 사람의 학자의 역량이 얼마나 대단한지를 제 몸을 던져서 입증하겠습니다.
저는 명예 이학 박사 이홍재라는 미국의 아메리칸 사이언스 유니버시티의 학장입니다. 그리고 리코드라는 의학을 이론에 대한 특허를 받았기 때문에 원천 기술이 되는 겁니다. 이 원천 기술을 발명한 이홍재 박사가 명예를 걸고 경락의 혁명을 실현하겠다, 꼭 관철시키겠다, 이런 약속을 드리는 겁니다. 지라, 비장이 지라입니다. 지라라는 것이 절대로 소화 기능하지 않습니다라는 결론부터 말씀을 드리고 지라의 실체를 규명을 해드리겠습니다. 뭐 내가 규명할 것도 없죠. 사실은 그냥 여러분들이 비장 기능 이렇게 해가지고 그냥 검색해 보세요. 그러면 제가 설명드릴 것보다 오히려 더 아주 정확한 그런 자료 그냥 얻어보실 수 있어요. 여기서 이제 한의대생들의 입장에 대해서 지금 한의대에 입학을 했거나 또는 한의대에 들어가서 공부를 하고 있는 한의대 학생들의 가족, 뭐 그것이 이를테면 부모일 수도 있고 형제일 수도 있고 그리고 또는 조카일 수도 있고 이런 관련된 그 입장이 특히 지금 말씀드린 한의대생들 이분들은 우리의 자녀나 같습니다. 저의 손녀가 현재 대학생입니다. 저는 엘리트 한의대생들에게 저의 모든 인격과 모든 경력과 학문을 걸고 학자적인 양심으로 바른 학문을 제시해야 된다라고 생각해서 저는 이렇게 혁명 경락을 주창하면서 제 이론, 제 규명을 들어주시기를 부탁드립니다. 오늘은 여기까지 하겠습니다. 들어주셔서 감사합니다. 혁명경락, 신경 14경락 도해와 리코드는 제 출판사에서 출판을 했습니다. 제 출판사 이름은 동의출판사. 저한테 직접 구입을 원하시는 분은 여기 전화번호를 자막으로 올립니다. 010-5214-6999 여기다 문자나 또는 직접 전화로 신청하시면 되고요. 저한테 직접 전화 신청을 하시면 제가 제 사인도 해서 보내드리는데 시중에 교보문고에서 매장에서도 판매되고 인터넷에서도 판매가 됩니다. 선물, 부록으로 리코드를 규명할 수 있는 기구 이름이 L칩입니다. 칩. L칩. L칩 25개를 보내드리겠습니다. 그리고 경락도. 기존의 경락도는 이렇게 손을 내리고 있지 않습니까? 손을 내리고 있는 경락도로는 이 경락의 진행 방향 설명이 안 됩니다. 한방 이론에서 이를테면 수양명 대장경을 한번 찾아보십시오. 수양명 대장경에 예를 들면 상향에서 시작돼서 합곡을 거쳐서 손목을 거쳐서 어깨로 올라간다. 상행이라고 표기되어 있습니다. 상행 아니올시다입니다. 상행하지 않습니다. 하행해야죠. 왜? 양경락인데 양경락은 위쪽에서 아래쪽으로 내려와야죠. 그러니까 수양명 대장경 그러면 상향에서 시작돼서 합곡을 거쳐서 손목을 거쳐서 팔꿈치를 거쳐서 하행한다라고 설명을 해야 됩니다. 그래서 손을 이렇게 올리고 있는 자세라야 올바른 설명이 됩니다. 이것을 혁명 경락의 새 경락도입니다. 제가 손수 그려서 직접 제작을 해서 여기다 혁명 경락도 몽땅 표기를 했고 전지의 절반 규격의 도입니다. 전면, 측면, 그리고 뒷면 이렇게 세 장으로 구성되어 있는 경락도도 함께 보내드리겠습니다. 다음에 또 뵙겠습니다. 고맙습니다.